ప్రైజ్ ద లార్డ్. యేసుక్రీస్తు వారు ప్రార్థించినప్పుడు చెమట రక్తంగా ఎందుకు మారింది? నిజంగా చెమట రక్త బిందువులా మారుతుందా? తెలుసుకుందాం. లూకా సువార్త 22వ అధ్యాయం 45వ వచనం ప్రకారము ఆయన వేదన పడి మరింత ఆతురముగా ప్రార్థన చేయగా, ఆయన చెమట నేల పడుచున్న గొప్ప రక్త బిందువుల వలె ఆయను అని ఉంటుంది. యేసుక్రీస్తు వారు సిలువకు అప్పగింపబడక ముందు ఆయన ఎంతో వేదనతో ప్రార్థిస్తారు. ఆ టైంలో ఆయన చెమట రక్త బిందువుల వలె అయింది అని వైద్యుడైన లూకా గారు చెప్తున్నారు. వైద్యశాస్త్ర ప్రకారం ఈ పరిస్థితిని హెమటోడ్రోసిస్ అంటారు. అంటే ఒక మనిషి భరించలేని దుఃఖంలో గాని, ఒత్తిడిలో గాని ఉన్నప్పుడు శరీరంలో ఉండే చెమట గ్రంథులు చుట్టుప్రక్కల ఉన్న రక్తనాళాలు చిట్లిపోతాయి. అప్పుడే చెమటతో పాటు రక్తం కూడా బయటికి వస్తుంది. యేసుక్రీస్తు వారు శరీరధారిగాను, దేవునిగాను ఉన్నారు. మానవునిగా వేదనతో ప్రార్థించారు. శిలువ త్యాగంతో మరణించి దేవునిగా తిరిగి లేచారు. ఇది తెలియక చాలామంది ఈ చెమట రక్త బిందువులో మారిన సంఘటనను వెక్కిరించే ప్రయత్నం చేస్తున్నారు. ఇది వారి అజ్ఞానం. కాబట్టి యేసుక్రీస్తు వారి విషయంలో జరిగిన ఈ పరిస్థితిని హెమటోడ్రోసిస్ అంటారు. దేవునికి మహిమ కలుగును గాక. ఆమేన్.